హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ సమ్మర్ సీజన్లో కొంచెం కూల్గా మరియు పీస్ఫుల్గా టైం స్పెండ్ చేయడానికి మేము మా ఫ్యామిలీతో కలిసి తిరుపతి దగ్గరలో ఉన్న బ్యూటిఫుల్ మామండూరు వాటర్ ఫాల్స్కి వెళ్ళాము. ఫారెస్ట్ మధ్యలో వెళ్ళే జర్నీ కొంచెం డిఫికల్ట్ అయిన గ్రీనరీ, నేచర్ వ్యూస్, ఫ్రెష్ ఎయిర్ వల్ల చాలా ఎంజాయబుల్గా అనిపించింది. వాటర్ ఫాల్స్ దగ్గర స్విమ్మింగ్ చేస్తూ ఫ్యామిలీతో బ్యూటిఫుల్ మూమెంట్స్ క్యాప్చర్ చేస్తూ చాలా ఎంజాయ్ చేశాము. ఈ ట్రిప్ మాకు హ్యాపీనెస్, ఫన్, పీస్ మరియు అన్ఫర్గెటబుల్ మెమరీస్ ఇచ్చింది. ఈ సమ్మర్లో మీరు ఎక్కడికి వెళ్ళారో ప్లీజ్ కామెంట్. ఇలాంటి మరిన్ని వీడియోస్ కోసం లైక్, షేర్, సబ్స్క్రైబ్ చేయండి.